ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6 އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ ރޭޑިއޯ މުދައްރިސްގެ އިސްލާމް މުޅިން އާ ފިލާވަޅަކާއެކުގަ. ހުރިހާ ކުދިން ހާލު ކިހިނެއް؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހި. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިހާރު މިހާ ހިސާބަށް އައިރު ތިކުދިން ވާނީ ގްރޭޑް 6ގެ އިސްލާމް ފޮތުގެ ވަރަށް ގިނަ ފިލާވަޅުތައް ކިޔަވާފަ. މި އެގޮތުން އަގީދާގެ ބައި މިވަނީ ނިމިފަ، އަދި ޙަދީޘްގެ ޔުނިޓް ވެސް މިވަނީ ނިމިފަ. އެހެންވީމަ މިއަދު ތިކުދިން ފަށާނީ ފިޤުހުގެ ޔުނިޓުން. ތިކުދިންނަށް މި ފިލާވަޅު މި ކިޔައިދެނީ ތިކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ. ދެން ހުރިހާ ކުދިން ވެސް މި ސްޓޫޑިއޯގަ ތިބި ކުދިންނާ އަދި އަޑުއަހާ ހުރިހާ ކުދިން ވެސް ވާނެ މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވާން. މިއަދު ވެސް މި ކްލާހުގަ ތިކުދިންނާ އެކުގަ އެބަ ކުދިންކޮޅެއް ބައިވެރިވޭ. އެހެންމަ އެ ހުރިހާ ކުދިން ތަޢާރަފް ކޮށްލާނަން. ކޮބާ؟ އަޅުގަނޑަކީ އާޔަތު ޢަބްދުﷲ ރަޝީދު. އަޅުގަނޑަކީ ޔަލްވީ އަޙްމަދު އަސްވާދު. އަޅުގަނޑަކީ ސާރާ މުޞްޠަފާ މުޙައްމަދު. ހުރިހާ ކުދިންނަށް ވެސް ހަމަ މިއަދުގެ މި ފިލާވަޅަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުމަށް ނަސޭހަތްތެރިވަން. ހުރިހާ ކުދިން ދުޢާ ކިޔާލަމާ. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. والحمد لله رب العالمين. އާމީން. ކޮބާ މި ހުރިހާ ކުދިން އީދުގަ ކީއްތަ ކުރީ؟ އީދުގަ އެއްވެސް ތަނަކަށް ދިޔައިންތަ އެއްވެސް ކުއްޖަކު؟ ނުދަން ތަނަކަށް، މާލޭގަ ހަމަ ހުރީ. މާލޭގަ. މާލޭގަ ވެސް އީދު ފާހަގަ ކުރޭނު. އީދު ދުވަހު ކިހިނެއް ހެދީ؟ އީދު ނަމާދަށް ދިޔުމާ، ސަލާން ކުރުމާ، ހެނދުނު ސައިބުމާ، ސައިބުއިމާ، ހަދިޔާ ދިނުން ދޯ؟ ވަރަށް ގިނަ. އޭގެ އިތުރުން ކޮން ކަމެއް ކުރީ؟ ދެން ހުޅުމާލެއަށް ދިޔައިން ކުޑަ ވަގުތުކޮޅެއް. ކޮބާ އީދުގަ ކުރީ ކޮން ކަމެއް ޔަލްވީ؟ ނުކުރަން އެއްވެސް ކަމެއް. ހިނގާލަންވެސް ނުދަން. އީދު ނަމާދަށް ދިޔައިން އަނެއްހެން. އީދު ނަމާދަށް. ދެން އީދު އައިމަ ސާރާޔަށް ކުރެވެނީ ކޮންކަހަލަ އިހުސާސެއް؟ ވަރަށް އުފާވޭ. އީދަކީ އަސްލު ވަރަށް ރަނގަޅު އުފާވެރިކާ މޫމިނުންގެ، މުސްލިމުންގެ އެންމެ މުހިއްމު އީދު މީ. އަދި މި އީދު މި އަންނަނީ ޙައްޖާ ގުޅިގެން. ޙައްޖުގެ މާތް އަޅުކަމާ ގުޅިގެން ދޯ؟ އެހެންވީމަ ވިސްނާލަބަލަ، ޙައްޖު ދުވަހަކީ މި ދުނިޔެއަށް އިރުއަރާނެ އެންމެ މާތް ދުވަސް. އިނގޭ؟ ހަނދާން ކުރައްޗޭ، ޙައްޖު ދުވަހަކީ މި ދުނިޔެއަށް އަންނަ އެންމެ މާތް ދުވަސް. ކޮންމެ އަހަރަކު ވެސް ޙައްޖު ދުވަހު އެންމެ ގިނަ މީހުން ނަރަކައިން މުއްތި ކުރައްވާ، އެންމެ ގިނަ މީހުންނަށް ސުވަރުގެ ދެއްވާނެ ކަމަށް ކަނޑައަޅުއްވަނީ. އެއީ ވަރަށް މާތް ދުވަހެއް. ޙައްޖު ދުވަހުގެ ރޯދަޔަކީ ހަމަ އެހާމެ މި މުޅި ދުނިޔޭގަ ދެން އިންސާނަކު ކުރާނެ އެންމެ މާތް އެއް އަޅުކަން އެއީ، އެއީ ޙައްޖު ދުވަހުގެ ހިފާ ރޯދަ. ޙައްޖުވެރިއެއް ނޫން ކަމުގަ ވިޔަސް، ޙައްޖުވެރިންނެއް އެދުވަހަކު ރޯދަޔަކަށް ނުތިބޭނެ. އެކަމު ޙައްޖުވެރިން ނޫން މީހުން މިއަދު މި ޙައްޖު ދުވަހު މި ރޯދަޔަށް މި ތިބެނީ. އެއީ އެ ދުވަހުގެ ރޯދަ ހިފީމަ ވާގޮތް އިނގޭތަ ތިކުދިންނަށް؟ އެހާ ބޮޑަކަށް ނޭނގެ. އެހާ ބޮޑަކަށް ނޭނގެ. ޔަލްވީ؟ ނޭނގެ. އެހެންވީމަ، ޙައްޖު ދުވަހުގެ ރޯދަޔަކީ ވަރަށް މާތް ރޯދައެއް. އެއީ ޙައްޖު ދުވަހުގެ ރޯދަ ހިފައިފި މީހާގެ އެ އަހަރުގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އަދި އަންނަން އޮތް އަހަރުގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. އިންޝާﷲ. އެހެންވީމަ އެހާ މާތް ދުވަހެއް އެއީ. ޙައްޖު ދުވަހުގެ ރޯދަ ހިފާ މީހާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އެހެންވީމަ، ޙައްޖު ދުވަހުގެ ރޯދަޔަކީ އަބަދުވެސް ކޮންމެ އަހަރަކުވެސް ތިކުދިން ވާނެ އެ ވަރަށް ސަމާލުކަން ދޭން. ހަމައެކަނި ޙައްޖު ދުވަހެއްވެސް ނޫން، ޙައްޖު މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ގޮސް ހަމަ 9 ވަނަ ދުވަހާ ހަމަޔަށް ރޯދަ ހިފުން. ދެން 10 ވަނަ ދުވަސް އީދު. ދެން އީދު ދުވަހަކު ރޯދައެއް ނުހިފާނެ. އެކަމަކު މިއަދުގެ ފިލާވަޅުގަވެސް އެއާ ގުޅޭ ކޮންމެސް ވާހަކައެއް ހިމަނާލާނަން. މިސް އުއްމީދު ކުރަން މިއަދު ހަމަ މި ފިލާވަޅު ފެށުމުގެ ކުރިން ތިކުދިން މިހާރު އީދު ހުރިހާ ކުދިން އަޑުއަހަން ތިބި ކުދިން ވެސް އީދުގަ ވަރަށް މަޖާ ކޮށްފަ، ވަރަށް އުފާ ކޮށްފަ، އަދި އީދު ދުވަހުގެ ހުރިހާ މި އެކި ކަންކަމުގަ ބައިވެރިވެފަ މިއަދު ތިތިބީ އައިސް މި ކްލާހުގަ މިހާރު އީދު ނިންމާފަ ދޯ މިހާރު މި ތިބީ އަހަރެމެން. އެހެންވީމަ ހުރިހާ ކުދިން އަޑުއަހަން ތިބި ކުދިން ވެސް އީދުގެ އުފާ ލިބިގެން ކަމަށް އުއްމީދު ކުރަން. ދެން މިއަދުގެ ފިލާވަޅު މި ފަށަނީ ހުރިހާ ކުދިން ވެސް ވާނެ ފިލާވަޅު. މީ ވަރަށް މުހިއްމު ފިލާވަޅެއް ތި ކުދިންނަށް. އެހެން މިއަދުގެ ފިލާވަޅާގެން ކުރިއަށް ދާނަން. ކޮބާ މީ ކޮން ކުދިންނެއް ފެންވެރީ މިއަދު؟ އަޅުގަނޑު. އަޅުގަނޑު. ފެންވެރީ؟ ލައްބަ. އޯކޭ. ފެންވެރުމަކީ ކޮންކަހަލަ ކަމެއް އިސްލާމް ދީނުގަ؟ އެއީ ސާފުތާހިރުކަމާ ގުޅުން ވަރަށް މާތް ކަމެއް. ވަރަށް މާތް ކަމެއް. ތިކުދިން އެނގޭތަ ފެންވެރުމަށް އާއްމުކޮށް މި ކިޔާ ހާއްސަ ނަމެއް އެބަ އޮވޭ؟ ލައްބަ. ކީކޭ ކިޔަނީ؟ ހިނައިގަތުން. ހިނައިގަތުން. ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހިނައިގަތުމަކީ އަސްލު ކޮންމެ މުސްލިމަކަށް ވެސް އެނގެން ޖެހޭ ކަމެއް. އާދައިގެ ފެންވެރުންތަކާ ޚިލާފަށް އަދި ޚާއްޞަ ގޮތެއްގަ ފަރުޟު ފެންވެރުންތަކެއް އެބަ އާދެ. އެއަށް މި ކިޔަނީ ފަރުޟު ހިނެއުން. ހަމަ އެގޮތަށް ސުންނަތް ހިނެއުން އެބަ އާދެ. އެހެންވީމަ މި ފެންވެރުމަށް ކިޔާ ދެވަނަ ނަމަކީ ކޮބައޭ؟ ހިނައިގަތުން. ވަރަށް ރަނގަޅު. ދެވަނަ ނަމަކީ ހިނައިގަތުން. އެހެންމަ ހިނައިގަތުމޭ ބުނީމަ، ހިނައިގަތުމަކީ ވަރަށް މާތް ކަމެއްގެ ގޮތުގަ މި އިންނަނީ އާދައިގެ ފެންވެރުމާ ތަފާތުކޮށް ދޯ؟ ސާރާ ކިޔާލަދީބަލަ، ހިނައިގަތުމަކީ ކޮބާ؟ ހިނައިގަތުމަކީ މާތް ﷲ އަށް އަޅުކަންކުރުމުގެ ނިޔަތުގަ މުޅި ހަށިގަނޑު ދޮވެވޭ ގޮތަށް ހުރިހާ ގުނަވަނަކަށް ފެން ދާނެހެން ފެން އޮއްސާ ހަށިގަނޑު ދޮވެލުން. ވަރަށް ރަނގަޅު. އެހެންވީމަ މި ސާރާ ދެންމެ ކިޔައިދިން ތަނުން ޔަލްވީ ދޯ؟ ޔަލްވީއަށް މިތަނުން ނެގެނީ ކޮން ކަންތައްތަކެއް ދެންމެ ބުނި؟ ސާރާ ދެންމެ ކިޔައިދީފި ހިނެއުމަކީ ކޮބައިކަން. ޔަލްވީއަށް ފާހަގަ ކުރެވުނީ ކޮން ކަމެއް ހިނެއުމަކީ؟ އެއީ އަޅުކަމެއް އަދި ސާފުތާހިރު ކަމެއް. ވަރަށް ރަނގަޅު. އެއީ ހިނައިގަތުމަކީ ﷲ އަށް އަޅުކަން ކުރުމުގެ ނިޔަތުގަ ކުރާ ކަމެއް ދޯ؟ އެހެންމަ އަޅުކަމަކަށް އެބަވޭ. ދެން މުޅި ހަށިގަނޑު ދޮވެ ފެން އޮއްސާ ހަށިގަނޑު ސާފުކޮށްލަނީ. އެހެންމަ ހިނެއުމަކީ ހަގީގަތުގަ އަޅުކަމެއްގެ ސަވާބު ވެސް އޭނައަށް ލިބޭނެ. ހަމަ އެގޮތަށް ދުނިޔަވީ ގޮތުން ބަލަންޏާ މީހާޔަށް ސިއްހީ ގޮތުން ސާފުތާހިރުކަން ވެސް އެބަ އާދެ. މި އާޔަތުމެން ކޮންމެ ދުވަހަކު ފެންވަރާއިރުގަ ހިނައިތަ ގަންނަނީ؟ ނޯ، ކޮންމެ ދުވަހެއް ނޫން. ކޮންމެ ދުވަހަކު ނޫން ދޯ؟ ވަކި ޚާއްޞަ ދުވަސް ދުވަހެއްގަ މި ހިނައިގަންނަނީ. އާއްމު ފެންވެރުމަށް ފެންވެރުން ކީ ކަމުގަ ވިޔަސް ވަކި ނިޔަތަކާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އިޚްލާޞްތެރިކަމާއެކު ވަކި ކަމަކަށް އޭނަ ނިޔަތް ކަނޑައަޅައިގެން ފެންވެރީމަ އެ ވަކި ޚާއްޞަ ހިނެއުމެއް އެއަށް މި ކިޔަނީ ހިނައިގަތުން. ދެން ހިނެއުން ވާޖިބުވާ ކަންތައްތައް އާޔަތު ކިޔާލަދީބަ، ހިނެއުން ވާޖިބުވާ ކަންތައް. ޙައިޟުވުން، ނިފާސްވެރިވުން، ޖުނުބުވެރިވުން، ދެން މަރުވުން. ދެން މަރުވުންގަ އެއީ މި މަރުވާ މީހާއެއް ނުޖެހެނީ ހިނައިގަންނަން. އެއީ އެމީހުން ޖެހެނީ މަރުވާ މީހާ. މަރުވާ މީހާ މަރުވާން ރެޑީވީމަ ގޮސް ހިނައިގަންނާކަށް ނުޖެހޭނެ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިއޮތީ ހަތަރު ކަންތައް މީ ހިނެއުން ވާޖިބުވާ ކަންތައް. ތެދެއް ޔަލްވީ، މަރުވާ މީހާ ހިނަވާނީ ކިހިނެއް؟ މަރުވާ މީހާ ހިނަވާނީ އެހެން މީހުން. ވަރަށް ރަނގަޅު. މަރުވެފަ އޮންނަ މީހާ ހިނަވާނީ އެހެން މީހުން. އެކަމަކު ޙައިޟުވެރިންނާ، ނިފާސްވެރިންނާ، ޖުނުބުވެރިންނާ މި މީހުން ހަމަ އަމިއްލައަށް ހިނަ. ހަމަ އަމިއްލައަށް. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހިނައިގަންނަން މި ޖެހެނީ މި ހިނެއުންތަކަކީ ވާޖިބު ހިނެއުންތައް އިނގޭ. ދެން ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ހިނެއުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. ހިނައިގަތުން ނޭނގުމަކީ ލަދުވެތި ކަމެއް. މީ ހިނައިގަންނަ ވާހަކަ މި ގޮތަށް ދެއްކުމަކީ މީ ލަދުވެތި ކަމެއް ނޫން. ހިނައިގަތުމަކީ ދީނުގެ އަޅުކަމެއްގެ ގޮތުގަ ކުރާ ކަމެއް. އެހެންވީމަ، މިސާލަކަށް ޙައިޟަކީ ވެސް ކޮންމެ މީހަކަށް ދިމާވާ ކަމެއް. ނިފާސްވެރިކަމަކީ ވެސް ހަމަ އެގޮތަށް ވިހާ ކޮންމެ މީހަކަށް ދިމާވާނެ ކަމެއް. ޖުނުބުވެރިކަމަކީ ވެސް ހަމަ ކޮންމެ މީހަކަށް ވެސް ކޮންމެސް ހިސާބަކުން ދިމާވެދާނެ ކަމެއް. އެހެންވީމަ ހިނައިގަންނަން އެނގިފަ އޮންނަން ޖެހޭނީ. ހަމަ އެގޮތަށް މީހަކު މަރުވެދާނެ، މިފަދަ ހާލަތުގައި މީހާ ހިނަވަން ޖެހިދާނެ ކޮންމެ މީހަކަށް ވެސް. އެހެންމަ ކޮންމެ މުސްލިމަކަށް ވެސް އެނގެން ޖެހޭނެ އަމިއްލައަށް ވެސް ހިނައިގަންނަން، އަދި އެހެން މީހަކު ހިނަވަން ޖެހޭ ހާލަތެއް އައިއްސިއްޔާ އެކަން ކުރަން. މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުކަމާ މި ގުޅެނީ. މިސާލަކަށް ނަމާދު. ޙައިޟުވެރިޔާ ނަމާދެއް ނުކުރެވޭ. އެކަމް ދެން ރަނގަޅުވީމަ އެންމެ ނަމާދެއް ވެސް އޭނަ އަޅައިގެން ނުވާނެ. ނަމާދު ކުރަން ކީއް ކުރަން ޖެހޭނީ ސާރާ؟ އެންމެ ފުރަތަމަ ކީއް ކުރަން ޖެހޭނީ ނަމާދު ކުރުމަށްޓަކާ؟ ހިނައިގަންނަން ޖެހޭ. ހިނައިގަންނަން ޖެހޭނީ ދޯ؟ ވުޟޫ ކުރިޔަކަސް އަދި އޭނައަކަށް ނަމާދެއް ނުކުރެވޭނެ. ތިކުދިން މިހެން އުޅޭއިރުގަ ޔަލްވީ ކިހިނެއް ހަދަނީ ނަމާދަށް މަންމަ ނަމާދު ކުރަން ދާށޭ ބުނީމަ ގޮއްސަ؟ ވުޟޫ ކުރަނީ. ވުޟޫ ކޮށްގެން ނަމާދަށް އަރަނީ ދޯ؟ އެކަމު ހައިޟުވެފަ ހުންނަ ކުއްޖަކަށް ވުޟޫ ކޮށްގެންނެއް ނަމާދެއް ނޭރޭނެ އޭނަގެ ހައިޟު ރަނގަޅުވެފަ ހުއްޓަސް ހިނައެއް ނުގަނެޔޭ. އޭނަ އެހެރީ ހިނައި ގަންނަން ޖެހިފަ. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކީ ހިނައި ގަތުން. އެހެންވީމަ ކުދިން ހައިޟު ވާ އުމުރަށް ދާންވާއިރަށް ވެސް ތިކުދިންނަށް އެނގެންވާނެ ހައިޟަކީ ވެސް އަންހެން ކުދިންނަށް ދިމާވާ ކަމެއްކަން. އެހެންވީމަ ހައިޟުން ތޯހިރުވީމަ ހިނައި ގަންނަން ޖެހޭނެކަން. މިކަންކަން ސްކޫލުން ވެސް ދަސްކުރަންވާނެ، މަންމަމެން ގާތުން ވެސް ދަސްކުރަންވާނެ، ދައްތަމެންނާ މިކަންކަން ހުންނަން ޖެހޭނެ އެނގިފަ. އަދި މި އަބަދުވެސް މިކަންކަން ކުރަންވާނެ އިނގޭ. އެހެންމަ ހިނެވުމުގަ މި އޮންނާނެ ވަރަށް ފަސޭހަ ކަމެކޭ މީ. އާޔަތު ކިޔާދީބަ ހިނެވުން އެންމެ ކުރުކޮށް، އާޔަތަށް ވިސްނޭ އެންމެ ކުރުކޮށް ކިޔާދީބަ ކިހިނެއް ހިނައި ގަންނަނީ؟ ހަމަ އެންމެ ފުރަތަމަ ނިޔަތް ގަންނާނީ. ދެން ހަށިގަނޑަށް މި ހުރިހާ ގުނަވަންތަކަކަށް ފެން އެރޭ ގޮތަށް ފެންވަރާނީ. ވަރަށް ރަނގަޅު. ތެދެއް، ރަނގަޅުތަ ޔަލްވީ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ސާރާ، ހިނައި ގަންނައިރު މުޅި ގައިގަ ފެން ޖައްސަން ޖެހޭ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އަދި އެންމެ ރަނގަޅު ގޮތަކީ އިނގޭތަ ތިކުދިންނަށް ހިނައި ގަތުމުގެ ކުރިން ގައި އެއްކޮށް ރީއްޗަށް ދޮވެލާ، ސާފް ކޮށްލާ އިނގޭ؟ މިސް ވަރަށް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މިއަދު މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އަޑުއަހާނެ ކަމަށް. ފިރިހެން ކުއްޖަކަސް، އަންހެން ކުއްޖަކަސް، އަދި ކޮންމެ އުމުރެއްގެ ކުއްޖަކަސް ވަރަށް މުހިއްމުވާނެ. ހިނެވުމުގެ ސުންނަތްތަކަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެންމެ އާޔަތު އެ ކިޔާދިނީ ހިނެވުމުގެ ވާޖިބު މިންވަރު، ވާޖިބު ދޭ ކަންތައް ދޯ؟ އެހެން ނަމަވެސް ހިނެވުން ފުރިހަމަ ވެގެން ދާނީ އަދި އެއަށް ސުންނަތް ކަންތައްތަކެއް ވެސް ލައިގެން. އެގޮތުން މި ކިޔާލަދޭނަން ބައެއް ކަންތައްތައް. މިހާރު ތިކުދިން އާއްމު ގޮތެއްގަ ފާހާނަޔަށް ވަދެފަ އަބަދުވެސް ހަނދާން ކުރައްޗޭ. އެންމެ ފުރަތަމަ ފާހާނަޔަށް ވަދެފަ ކުރާނީ ކޮން ކަމެއް؟ ފާހާނަޔަށް ވަނުމުން ދުޢާ ކިޔުން. ވަންނަ އިރު ދުޢާ ކިޔާނެ ދޯ؟ ވަނުމުގެ ކުރިން. ވަނުމުގެ ކުރިން. ފާހާނަޔަށް ވަދެފައެއް ނޫން ކިޔާނީ. ވަނުމުގެ ކުރިން ކިޔާނީ ދޯ؟ އެއީ ރައްކާތެރިކަމަށް އެދިގެން ކިޔާ ދުޢާ ދޯ؟ ދެން އެއަށްފަހު ފާހާނަޔަށް ވަދެފަ އެންމެ ފުރަތަމަ ވެސް އަތް ދޮވެލާނީ. ލައްބަ. ކާން ފެށުމުގެ ކުރިން ވެސް އަތް ދޮވެލާ ގޮތަށް ފާހާނަޔަށް ވެސް ވަދެފަ ވާނެ އަތް ދޮވެލަން. އެއީ ވުޟޫ ކުރަން ކަމުގަ ވިޔަސް އަދި ހިނައިގަންނަން ކަމުގަ ވިޔަސް އެހެން ކަމެއް. އެހެންމަ ވަރަށް މުހިއްމު ކަމެއް ސާފު ތާހިރު. ދެން ހަށިގަނޑުގެ ބޭރުގަ ވާ މިލަތައް އުނގުޅާނީ. އެހެންވީމަ އަބަދުވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް ފެންވަރާ ގޮތަށް މުޅި ހަށިގަނޑުގެ ބޭރުގަ ވާ އެންމެހާ މިލަތަކާ ހަޑި އެއީ މި ހަންގަނޑުގަ ހުންނާނެ، ހަންގަނޑުގަ ވެސް ހުންނަ މަރުވެފަ ހުންނަ ހަންތަކާ އެއްޗިހި ވެސް މިހެން އުނގުޅާލީމަ ދާނެ. އެހެންމަ އަބަދުވެސް ރީތިވެލަން ސާފުތާހިރުވުމުގެ ގޮތުން އެއީ ވެސް ސުންނަތެއް. ދެން މި ބިސްމި ކިޔާފަ ހަމަ ފަށާނީ. އެހެންވީމަ ހިނައިގަތުމަށްޓަކާ ހަށިގަނޑުގަ ވަރަށް މުހިއްމު ކަމެއް މި ހަށިގަނޑަށް ދޮވެލުމުގެ ކުރިން އެންމެ ފުރަތަމަ ކުރާނެ ކަމަކީ ވުޟޫ ކުރުން. މިގޮތަށް ވުޟޫ ކުރާނީ، ވުޟޫ ކުރުމަށް ފަހު ދެން ބޮލަށް ފެން އެޅުމުގަ މި އޮންނަނީ ފުރަތަމަ މިކަ ފެން ވަރަން ފަށާއިރުގަ އެންމެ ފުރަތަމަ ތިކުދިން ފެން އަޅާނީ ބޮލަށް. ދެން އެކަމަކު މިހާރު ވަރަށް ފަސޭހަ ކަމެއް މީ. މިހާރު މާގަނޑު ދޫކޮށްލާ މާގަނޑު ދަށުގަ ހުރީމަ ބޮލަށްތާ ފެން އެޅެނީ. އެކަމަ ހޭންޑް ޝަވަރަކު މިސާލަކަށް އަތުން މާގަނޑު ހިފައްޓައިން ވެސް އެންމެ ފުރަތަމަ އަޅާނީ ބޮލަށޭ. އެއަށްފަހު ދެން ކަނާތް ފަރާތަށް ވާތް ފަރާތަށް. އެކަމަކު ޝަވަރަކުން ފެންވަރާ ކަމުގަ ވާނަމަ މިހެން ހަމަ ފެން މުޅި ގަޔަށް ދާނީ. އެހެން ވިޔަސް ބަލަންވާނެ ބޮލުގަޔާ ދެ ފަރާތުގަ ހަމަ ރީއްޗަށް ފެން ޖެހޭތޯ. ދެން އަނގަޔާ ނޭފަތަށް ވެސް ހަމަ ފެން ލާ ހަރަކާތް ކޮށްލަން ވާނެ. ނޭފަތް ވެސް ސާފު ކޮށްލާނީ. ދެން އަނގަޔާ ނޭފަތާ އެއްކޮށް ހަމަ ފެން އަޅާފަ ސާފު ތާހިރު ކޮށްލުން. މި ހުންނަނީ ސުންނަތް ކަންތައްތައް. ދެން އަނެއް ހަށިގަނޑުގަ އަތް އުނގުޅާލަން ވާނެ. އަބަދުވެސް ފެންވަރާއިރުގަ އާއްމު ގޮތެއްގަސް ތިކުދިން ފެންވަރާއިރު ހަށިގަނޑުގަ އަތް އުނގުޅާލާނެ. އެހެންމަ ހަށިގަނޑުގަ ފެން ޖެއްސުނުކަން ޔަގީން ކުރުމަށްޓަކާ. ދެން ފުރަތަމަ ފެން އަޅާތަން ހިކުމުގެ ކުރިން އަނެއްތަނަށް އެޅުން. އޭގެ މާނަޔަކީ ގިނަ އިރު ނުކުރާށޭ. މިސާލަކަށް ބޯ ދޮވެލާފަ އެތައް އިރެއް ކޮށްފައެއް ނޫނޭ އެހެންތާ. މީގަ މިއަށް މިކިޔަނީ މުވާލާތް ކުރުން ނޫނީ އަވަހަށް އެހާ ގިނަ އިރު ނުކޮށޭ ފެން ވަރާނީ. ދެން ފެން އެޅުމުގަ އަބަދުވެސް ތިކުދިން ހަނދާން ކުރާތި ކޮންމެ ކަމެއްގަ ވެސް ކަނާއަތް އިސްކުރަން. ލައްބަ. އެހެންމަ ފެން ވަރާއިރުގަ ވެސް ހަމަ އަތް ދޮންނައިރު ވެސް ވުޟޫ ކުރާއިރު ވެސް ހުރިހާ އިރަކު ވެސް ކަނާއަތް އިސްކުރަން. ކީއްވެ ކަނާއަތް އިސްކުރަން ޖެހެނީ؟ އެއީ ތިއްތިއެއް. ތިއްތިއެއް ދޯ؟ ތެދެއް ޔަލްވީ. ލައްބަ. އެކަމަ އަސްލު ދެއަތްވެސް ތިއްތިއޭ. ދެއަތްވެސް ރީތިވާނެ ދޯ؟ ލައްބަ. އެކަމަކު އަހަރުމެން މުސްލިމުން ވީމަ އަހަރުމެން މި އުޅެން ޖެހެނީ ވަކި ގޮތަކަށް. އިނގޭތަ ތިކުދިން؟ ކަނާއަތުން ކަންކަން ކުރުމަށް ﷲ ލޯބިވެ ވޮޑިގަންނަވާ. މާތް ﷲ ލޯބިވެ ވޮޑިގަންނަވަނީ ކަނާއަތް ދެކެ. ކަނާތް ފަރާތް ދެކެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަނީ ކޮންމެ ކަމެއް ކުރާއިރު ކަނާތް އިސްކުރަން. އެހެންމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމުގެ ގޮތުން ވެސް އަހަރެމެން ކޮންމެ ކަމެއް ކުރާއިރު ޖެހޭނެ ކަނާތް އިސްކުރަން. ބަތް ކާއިރު ވެސް ރަނގަޅިއްޔާ، މިސާލަކަށް ބައްޔެއްގެ ސަބަބުން އޭނަ އެ ބޭނުން ނުކުރެވޭ ނަމަ، އުޒުރުވެރިންނަށް ތަފާތު. އެކަމު އާއްމުކޮށް އަބަދުވެސް ބަލަން ޖެހޭނެ ކަނާތުންނޭ އެއްޗެއް ކާނީ. ކަނާތުންނޭ އެއްޗެއް ބޯނީ. އެކަމަކު މިހާރު ހާލަތެއްގެ ގޮތުން ވާތުން ނުބޯށެކޭ ނޫން. ކަމެއް ދިމާވެގެން މިސާލަކަށް އަތް ހަޑިވެފަ އެވަގުތު ނެތީ ތަށީގަ ހިފެން، އެ ހާލަތުގަ އޭނަ ކޮންމެހެން ފެން ބޯން ޖެހިއްޖިއްޔާ ހަމަ ވާތުން ވެސް ބޮވޭނެ. އެކަމް އޭނަގެ ހިތުގަ އޮންނަން ޖެހޭނެ އޭނަ ބޭނުންވަނީ ކަނާތުންނޭ. ކޮންމެ ކަމެއް ވެސް ތިކުދިން ކޮންމެ ކަމެއް ކުރާއިރު، ބޮލުގަ ފުނާ އެޅިޔަސް، އެއްޗެއް ލިޔުނަސް، އެކަމް ތިބޭނެ މި ވާތުން ލިޔަން މޮޅު ކުދިން. އެމީހުންނަށް އުނދަގޫވާނެ ކަނާތް. އެކަމަކު އާއްމު ގޮތެއްގަ ގިނަ ކުދިން ލިޔާނީ ކަނާތުން. ތިކުދިން އެނގޭތަ ކަނާތުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ވެސް އައިސްފަވޭ؟ ލައްބަ. ކިހިނެއް އައިސްފަވަނީ؟ އާޔަތު ކިޔާދީބަ. އަޅުގަނޑަށް ހަމަ އެނގޭ، އަޅުގަނޑަކަށް ނޭނގެ އަސްލުކޮށް އެނގޭ. އެކަމަކު އެނގޭ ޤުރުއާނުގަ އައިސްފަ ހުރިކަން. ވަރަށް ރަނގަޅު. ކަނާތުގެ ވާހަކަ، ކަނާތަކީ ވަރަށް އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ އައިސްފަވަނީ. ޤިޔާމަތް ދުވަހު މަޙުޝަރުގެ މައިދާނުގަ މީސްތަކުންނަށް ފަތް ލިބޭނެ. ތިކުދިން އެނގޭނެ ދުނިޔެމަތީގަ ކުރި ހުރިހާ ކަމެއް އެބަ ލިޔުއްވޭ ދޯ؟ ލައްބަ. ކަނާތް ފަރާތުގަ މި ލިޔުއްވަނީ ކޮން ކަންތައްތަކެއް؟ ރަނގަޅު ކަންތައްތައް. ވަރަށް ރަނގަޅު. ދޯ ޔަލްވީ؟ ސާރާ ވެސް އެ ބުނިހެން، ސާރާ އެ ބުނީ ރަނގަޅު ވާހަކައެއްތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ރަނގަޅު ކަންތައްތައް މި ލިޔުއްވެނީ ވެސް ކަނާތް ފަރާތުގަ ދޯ؟ ނުބައި ކަންތައް މި ލިޔުއްވަނީ ކޮން ފަޅިއެއްގަ؟ ވާތު ފަރާތުގަ. ތިކުދިން ބޭނުންވޭތަ ވާތު ފައި ބޮޑުވާން ކިޔަން؟ ބޭނުމެއް ނޫން. ބޭނުމެއް ނޫން. ލައްބަ. ބޭނުން ނޫނިއްޔާ ކިހިނެއް ކަންތައްތައް ކުރަން ޖެހޭނީ؟ ހެޔޮ ގޮތުގަ އަމަލުތައް ބާއްވަން. ބަހައްޓަން. އިސްލާމް ދީނުގަ އަންގަވާފައިވާ ގޮތަށް އަމަލުކުރުން. ވަރަށް ރަނގަޅު. ތެދެއް. ޔަލްވީ ކިހިނެއް ހަދާނީ؟ ކަނާތު ފައި ބޮޑުކުރަން ކީއްކުރާނީ؟ ކިޔާދީބަ ދެ ކަމެއް. ރަނގަޅަށް ނަމާދު ކުރުން. ވަރަށް ރަނގަޅު. ޤުރުއާން ކިޔެވުން. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް ރަނގަޅަށް ހިނައިގަތުން ވެސް ދޯ؟ ހެޔޮ ކަންތައް ހަމަ ވާހަކައަކީ ގިނަ ގިނައިން ހެޔޮ ކަންތައް ކުރި ވަރަކަށް ކަނާތް ފަރާތުގަ ލިޔުއްވޭނެ. ތިކުދިން ކިޔެވީމަ، މަންމަމެންގެ ބަސް އެހީމަ ހުރިހާ ކަމެއް ވެސް ލިޔުއްވޭނެ. ޔަލްވީ އެބުނި ދެންމެ ވަރަށް ރަނގަޅު ވާހަކައެއް. އެއީ ނަމާދު އެންމެ މުހިއްމު ކަމަކީ ދޯ؟ އެންމެ ގިނައިން މި ފަތް ބަރުވާނެ ކަމަކީ ނަމާދު. ނަމާދު ރަނގަޅިއްޔާ ހުރިހާ ކަމެއް ރަނގަޅު. ހަގީގަތުގަ. ޔަލްވީ ވަރަށް ރަނގަޅު މާޝާﷲ. އެއީ ނަމާދާ ޤުރުއާނާ. އެ ހަމަ ވަރަށް މުހިއްމު ދެ ކަންތައް. ތިކުދިންގެ ފަތް ބަރު ކުރަން ބޭނުމިއްޔާ، ތިކުދިން ވާނެ މި އެންމެ ގިނައިން ނަމާދަށް ފަރުވާތެރިވާން. އަބަދުވެސް ހުރިހާ ވަގުތަކުވެސް ނަމާދުތަކަށް ރައްކާތެރިވާން. އިނގޭ؟ ހުރިހާ ކުދިންވެސް ހަނދާން ކުރާތި. ކަނާތު ފައި ބަރުކުރަން ބޭނުމިއްޔާ ހަމަ ނަމާދުތަކަށް ރައްކާތެރިވާންވީ. އެއްވެސް ނަމާދެއް ނާޅާތި އެއްވެސް ކުއްޖަކު. އެއީ ބޮޑު ފާފައެއް. ނަމާދު އެޅުމަކީ ބޮޑު ފާފައެއް. ތިކުދިންނަށް ނޭނގުނަސް އެންމެ ނަމާދެއް އެޅުމަކީ ވެސް ބޮޑު ފާފައެއް. ކުދިން ހިތަށް އަރާފާނެ ބައެއް ފަހަރު ތިމަންނަ ފާފައެއް ނުކުރަމޭ. އެކަމް ނަމާދު އެބަ އަޅާ. ތިކުދިންނަށް އެނގޭތަ ނަމާދު އެޅުމަކީ ބޮޑު ފާފައެއް. އެހެންމަ އެކަމަށް ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭނެ. އަދި ނަމާދަކީ މީހާގެ އީމާންކަމާ ގުޅިފަވާ ކަމެއް. އީމާންކަމާ އިސްލާމްކަމާ ތަފާތުކޮށްދެނީ ނަމާދު. ނަމާދު ކުރާ މީހާއަކީ މުސްލިމެއް، ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ އޭނާގެ ދަރަޖަ ދަށްވެގެން އެބަދޭ. އެހެންމަ ނަމާދު ވާކޭ، ނަމާދު އެއްވެސް ވަރަކަށް ނުކުރަންޏާ އޭނާގެ ކިބަޔަކުން އިސްލާމްކަމެއް ނުފެންނާނެ. އެހެންވީމަ މީހާގެ އީމާންކަމާ އިސްލާމްކަމާ ގުޅޭ އެންމެ ބޮޑު ކަމަކީ ނަމާދު. ނަމާދު ކުރުމަށްޓަކާ ވުޟޫ ކުރަނީ، ނަމާދު ކުރުމަށްޓަކާ ހިނައިގަންނަން ވެސް މި ޖެހެނީ ބޮޑަށް. ހަގީގަތުގަ އެއީ އާއްމުކޮށް މިހެން ހައިޟުވެފަ ވެސް އޭނަ ހަމަ ކައި ބޮއެ ނިދާ ހުރިހާ ކަމެއް ކުރެވޭ. އެކަމު އޭނަ ނަމާދު ކުރުމަށްޓަކާ އޭނަ ހިނައި ނުގަންނަންޏާ އޭނައަކަށް ނަމާދަކަށް ނޭރޭ. ހިނައިގަތުމުގެ އޭނަގެ އެތަނުގެ ބޭނުމަކީ ވެސް، އެންމެ ބޮޑު ބޭނުމަކީ ވެސް ހަމަ ނަމާދު ކުރުމަށްޓަކާ އެ ޝަރުޢީ ގޮތުން އެ ޠާހިރުވާން ޖެހޭ ޠާހިރުވުން. ހަމައެއާއެކު ރޯދަ ވެސް އަންނާނެ. ރޯދައަށް ހުންނަ މީހާ ވެސް ހަމަ ނަމާދު ކުރަން ޖެހޭ. އެހެންވީމަ ނަމާދު މިވަނީ މީހާގެ މުޅި ހަޔާތާ ގުޅިފަ. އެހެންވީމަ ޤިޔާމަތްދުވަހުން ކަނާތުން ފަތް ލިބޭ މީހުންނަކީ ހެޔޮ ޢަމަލު ގިނަވާ މީހުން. އެހެންމަ ކަނާތުގެ މުހިއްމުކަން ތިކުދިން ވިސްނަބަ. ތިކުދިން ފަތްވެސް ބޭނުންވަނީ ކަނާތުންނޭ ޤިޔާމަތްދުވަހުން. ކަނާތުން ފަތް ލިބޭ މީހުންނަކީ ޤިޔާމަތްދުވަހުން ބާއްޖަވެރިކަން ލިބިގެންވާ މީހުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި، އެއްބަޔަކަށް ކަނާތުން ފަތް ލިބޭނެ، އަނެއްބަޔަކަށް ފަހަތުން ފަތް ލިބޭނެ، އަނެއްބަޔަކަށް ވާތްފަރާތުން ފަތް ލިބޭނެ. މީގެ ތެރެއިން ކަނާތުން ފަތް ލިބުނު މީހުންނޭ މީ ނަސީބުވެރިންނަކީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި، ފެންވެރިޔަސް، ވުޟޫ ކުރިޔަސް، ކެޔަސް، ކޮންމެ ކަމެއް ކުރިޔަސް ތި ކުދިން އަބަދުވެސް ކަނާތް އިސްކުރަން. މީހަކާ ސަލާން ކުރި ކަމުގަ ވިޔަސް ވެސް، މީހަކަށް އެއްޗެއް ދިއްކުރި ކަމުގަ ވިޔަސް، މިސާލަކަށް ކުއްޖަކު ބުނެފާނެ ގަލަމެއް ދިއްކޮށްލާށޭ. އާޔަތު ދީބަ. ލައްބަ. ކޮން އަތަކުން ތި ދިނީ؟ ތިއްތި އަތުން. ކަނާތު. ކަނާތު. ވަރަށް ރަނގަޅު. އެ ފަންސޫރެއް ދިއްކޮށްލި. އެހެންމަ ކޮންމެ އެއްޗެއް މީހަކު ދޭށޭ ބުންޏަސް އަބަދުވެސް ބަލައްޗޭ ތިކުދިންގެ ކަނާތުން އެ އެއްޗެއް ފޯރުކޮށްދެވޭތޯ. އެހެންމަ މިކަންކަމަކީ މީ ހަމަ ހިނެވުމުގަ ވެސް ސުންނަތެއް ކަނާތް ފަޅި އިސްކޮށްގެން ހިނައިގަތުން. ދެން ހިނައިގަންނާނެ ގޮތް އަނެއް ކޮން ކުއްޖެއް ކިޔާ؟ ސާރާ ކިޔާލަދީބަ ހިނައިގަންނާނެ ގޮތް މީގެ ތެރެއިން ތިން ކަމެއް. އެންމެ ފުރަތަމަވެސް ދެ އަތްތިލަ ތިން ފަހަރު ދޮވެލާނީ. ދެން ކުރިމަތި ފަރާތާ ފުރަގަސް ފަރާތް ދޮވެ ސާފުކުރާނީ. ހަށިގަނޑުގެ ބޭރުފުށުގައިވާ މިލަތަކާއި ނަޖިސް ފިލުވާލާނެ. ވަރަށް ރަނގަޅު. ސާރާ އެ ކިޔާދިން ތިން ކަންތައް އެއީ ހަމަ ހިނެވުމުގެ ސުންނަތްތަކުގަ ވެސް ކިޔާދިން ތިން ކަންތައް އެއީ. ހިނައިގަންނަ ކުރިން އެންމެ ފުރަތަމަ އެކަން ކޮށްލާނެ ގޮތް ސާރާ އެ ކިޔާލަދެނީ ދެ އަތްތިލަ ދޮވެލާފަ ހަށިގަނޑުގެ ހުރިހާ ނަޖިހެއް ފޮހެލުން. ދެން އެއަށްފަހު ކުރާނެ ކަންތައްތައް ޔަލްވީ ކިޔާލަދީބަ. ވުޟޫ ކުރުން، ނިޔަތްގަތުން. ވަރަށް ރަނގަޅު. އެހެންމަ ވުޟޫ ކުރުން، އެއީ ވުޟޫ ހަމަ ނަމާދަށް ތިކުދިން ވުޟޫ ކުރާ ފަދައިން ވުޟޫ ކޮށްލުން. ދެން ހަމަ އެގޮތަށް ހިނައިގަތުމަށްޓަކާ ނިޔަތް ގަންނަން ވާނެ. އެއީ ނިޔަތަކާ އެކުގަ ނޫނީ އަޅުކަމެއް ނުލިބޭނެ، އަޅުކަމަކަށް އެކަމެއް ނުވާނެ. އެހެން ނޫނީ ނިޔަތް ނެތިއްޔާ ހަމަ ވާނީ ފެންވެރުމަކަށް. ނިޔަތް ގަތީމަ އަސްލު މި ހިނެވުމަކަށް ބަދަލުވެގެން މި ދަނީ. އެހެންމަ މި ކޮން ކަމަކަށްތޯ އެ ކުއްޖަކު ނިޔަތް ގަންނަނީ؟ އެ ކަމަކަށް އެ ކުއްޖަކު ނިޔަތް ގަންނާނީ. މިސާލަކަށް ތީގެ ތެރެއިން ކުއްޖަކު ބޭނުންވަނީ ހައިޟުން ރަނގަޅުވެގެން ހިނައިގަންނަން. އެހެން ވެއްޖިއްޔާ އެ ކުއްޖަކު ހިނައިގަންނައިރުގަ ނިޔަތް ގަންނާނީ ކޮން ކަމަކަށް؟ ހައިޟުން ޠާހިރުވާން. ވަރަށް ރަނގަޅު އާޔަތު. ހަމަ އެގޮތަށް ބައެއް ކުދިން އީދު ނަމާދަށް ދާން ވެސް ހިނައިގަންނާނެ. އެއީ ހަމަ ސުންނަތް ހިނައިގަތުމެއްތޯ؟ ވަރަށް ރަނގަޅު. ހުކުރު ނަމާދަށް ދާން. ލައްބަ. ރަމަޟާން މަހާ މިގޮތަށް ހާއްސަ ކަންކަމަށް ހިނައިގަތުން އެ ހުންނަނީ. އެހެންމަ ނިޔަތުން މި ތަފާތު ވަނީ ހައިޟަށްތޯ އޭނަ ނިޔަތް ގަންތީ، މިސާލަކަށް އީދު ނަމާދަށް ދާންތޯ ހިނައިގަތީ، ހުކުރު ނަމާދަށް ދާންތޯ ހިނައިގަތީ، މި ނިޔަތުން އޭނަ ކުރާ ކަންތަކުގެ ހުކުމް ވެސް ތަފާތު ވަނީ. މިސާލަކަށް އީދު ނަމާދަށް ވެއްޖެ ވަނީ ސުންނަތް ހިނެވުމަކަށް، ހައިޟުން ޠާހިރުވުމަށް ވެއްޖެ ވަނީ ވާޖިބު ހިނެވުމަކަށް، ޖުނުބުން ވެއްޖިއްޔާ ވާޖިބު ހިނެވުމަކަށް. އެހެންމަ އޭނަގެ ނިޔަތުންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އެ ސަވާބު ދެއްވަނީ އޭނަ އެ ކުރި ކަންތައްތަކަށް. މިސާލަކަށް އޭނަ ނިޔަތް ނުގަންނަ ކަމުގަ ވާނަމަ އެ މީހެއްގެ ހިނެވުން ލިބޭނެތަ ސާރާ؟ ނޯ. ނޯ. ހަމަ އެގޮތަށް އޭނަ ސުންނަތް ހިނެވުމަކަށް ހިނައިގަނެފިއްޔާ ފަރުޟު ހިނެވުމެއް ނުލިބޭނެ. އެހެންމަ އޭނަ ނިޔަތް ގަންނަ ކަމަކުން އޭނަ އެކަމެއް ހާސިލްވާނެ. ދެން މި އޮންނަނީ ހިނެވުމުގަ ތިން ފަހަރު ހިނައިގަތުމަށް ފެން އެޅުން. އެގޮތުން ތިކުދިން މިސާލަކަށް ހިތަށް އަރާފާނެ، ފޮތުގަ މިސާލަކަށް މި އޮންނަނީ ތިން ފަހަރު ބޮލަށް ފެން އެޅުމޭ، ތިން ފަހަރު ކޮނޑަށް ފެން އެޅުމޭ، ކަނާތު ކޮނޑަށް ފުރަތަމަ ވާތު ކޮނޑަށް ދެން. އެކަމަކު ތިކުދިން މިހާރު ހިނައި ތި ގަންނަނީ މާގަނޑުން ކަމުގަ ވާތީވެ، ކޮންމެހެން ނުޖެހޭނެ ތިން ފަހަރު މިހެން މާގަނޑު ބާރުކޮށްފަ ފެން އަޅާކަށެއް. އެހެން ނަމަވެސް ތިން ފަހަރު އެޅޭ މިންވަރަށް ގާތްގަނޑަކަށް އަނެއް އެންމެ ފަހަރަކު މިހެން މުޅި ގަޔަށް ފެން އެޅުމެއް ނޫނޭ، ތިން ފަހަރު އެޅޭނެ މިންވަރަށް ޖެހޭނެ ހަމަ ބޮލުން ފެށިގެން ކޮނޑާ މި ދެއަތާ ހުރިހާ ތަނެއް މުޅި ހަށިގަނޑުގަ ފެން ޖެހުނުތޯ ޔަގީން ކޮށްލަން. އެހެންވީމަ ވަކިވަކިން މިސާލަކަށް ދާންޏަކުން ނޫނީ ބާލިދީއަކުން އެއްޗަކުން ފެން އަޅާނަމަ ތިން ފަހަރު އަޅަންވާނެ. އޮހި އޮހި ހުންނަ ފެންގަނޑަކުން އެއީ ވޯޓަފޯލްއެއް ކަމުގަ ވިޔަސް ނުވަތަ މާގަނޑެއް ކަމުގަ ވިޔަސް އަނެއް އެއްފަހަރު މި އެތާ ހުރެގެން އެކަމަކު ތިން ފަހަރު ފެން އެޅީމަ އެޅޭނެ މިންވަރަށް މަދުވެގެން ޖެހޭނެ ފެން އަޅާލަން. އެހެންވީމަ މިހާ ހިސާބުން މިހާރު ތިކުދިންނަށް މިކަންކަން ތަރުތީބުން ކުރެވުނީމަ ހިނައިގަނެވުނީ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ އާއްމުގޮތެއްގަ ފެންވަރަން. އެހެންމަ މި ފެންވެރުމާ ހިނެވުމުގެ ފެންވެރުމާ މި ތަފާތުވަނީ ނިޔަތް. ދެން މީގެ އިތުރުން މި ޖެހެނީ ރަނގަޅަށް މުޅި ހަށިގަނޑުގަ ފެން ޖެހުނުކަން ޔަގީންކޮށްލަން. އެހިސާބުން ތިކުދިންނަށް ހިނައިގަނެވުނީ. އެހެނަސް މިކަންތަކުގެ ސަވާބު އިތުރަށް ހޯދުމަށްޓަކާ އަނެއް ކަނާތް އިސްކުރުމާ، ބިސްމި ކިޔުމާ، މުޅި ހަށިގަނޑު އަތްދޮވެލުމާ، މި ހުރިހާ ކަންކަމަކީ މީ ސުންނަތް ކަންތައްތައް. އެނގޭނެތަ ތިކުދިންނަށް މީގެ ފަހުން ރަނގަޅަށް ހިނައިގަންނަން؟ ލައްބަ. މިހާރުވެސް ތި ކުދިން ހިނާގަންނަން ދޯ ރަނގަޅަށް؟ ލައްބަ އަޅުގަނޑު. އެހެންވީމަ އަދި ނޭނގޭ ކުދިން ތިބި ކަމުގަ ވާނަމަ ތި ކުދިން ރަނގަޅު ކޮށްލަން ވާނެ މީގެ ފަހުން ހިނާގަންނައިރުގަ. އަދި އަބަދުވެސް ހަނދާން ކޮށްދޭނަން ހައިޟު ވީމަވެސް ތި ކުދިން ހިނާ ނުގަނެ ލަސް ނުކުރާތި ރަނގަޅުވުމަށްފަހު. އެހެންވީމަ މިހާރު ތިކުދިންނަށް އެނގޭނެ ހިނާގަންނަން. ދެން ތިކުދިން ވިސްނާލާތި ގޭގަވެސް ހުރިހާ ކުދިންވެސް ވިސްނާލަން ކަމެއް ހަވާލުކޮށްލާނަން. އެއީ ފެންވެރުމާ ހިނެވުމުގެ ތަފާތު. ކޮންމެ ކުއްޖަކުވެސް އެބަޖެހޭ ތިން ކަމެއް ފާހަގަކުރަން. އެހެންވީމަ މިހާރު މިއަދުގެ މި ޕްރޮގްރާމްގެ ކްލާހުގެ ވަގުތުވެސް ހަމަވުމާ އެކުގަ މި ފިލާވަޅު ތަންކޮޅެއް ރަނގަޅަށް ތިކުދިންނަށް ކިޔާދޭން ބޭނުންވާތީވެ މި ފިލާވަޅު މިއަދާ އަދި އެހެން ދުވަހަކުން ފުރިހަމަ ކޮށްލާނީ. އެހެންވެ މިހާ ހިސާބަށް އައިރުގަ ތިކުދިންނަށް މި އެނގުނީ ހިނެވުމަކީ ކޮބައިކަމާ، ހިނެވުމުގެ މި މުހިއްމުކަން، ހިނެވުން ވާޖިބުވާ ކަންތައްތަކާ، ހިނެވުމުގެ ފަރުޟުތަކާ އަދި ހިނެވުމުގެ ސުންނަތްތަކާ، ދެން ހިނާ ގަންނާނެ ގޮތް ޖުމްލަ ގޮތެއްގަ. އެހެންނަމަވެސް ތިކުދިންނަށް އެހެން މަސައްކަތެއް ހަވާލު ކޮށްލާފަ މިއަދުގެ ކްލާސް ނިންމާލާނީ. އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް، އަޑުއަހަން ތިބި ކުދިން ވެސް، އަދި މި ކްލާހުގަ ތިބި ކުދިން ވެސް މި މަސައްކަތް ފުރިހަމަ ކޮށްލާނެ ކަމަށް އަންނަ ހަފްތާގަ އަންނަ ފިލާވަޅާއެކުގަ ތިކުދިންނާ ބައްދަލު ކުރަން ވާއިރަށް. އެހެންމަ މިއަދު މި ހަވާލު ކޮށްލަނީ ދެ މަސައްކަތެއް ކުރަން އިނގޭ. އެއް މަސައްކަތަކީ ކޮންމެ ކުއްޖަކު ފާހަގަ ކުރަންވީ ހިނާގަތުމާ ފެންވެރުމުގެ ތަފާތުތަކުގެ ތެރެއިން ތިން ކަމެއް. ދެން އަނެއް ދެވަނަ ކަމަކީ ހިނާގަތުމުގެ ފައިދާތަކުގެ ތެރެއިން ހަތަރު ކަމެއް ކޮންމެ ކުއްޖަކުވެސް އެބަ ޖެހޭ ހޯދަން. އެކަމަކު އެ މަސައްކަތް ބަލާލާނަން މިއަންނަ ހަފްތާގަ ކްލާހުގަ ތިކުދިން ފުރިހަމަ ކޮށްފަ ހުރިތޯ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މިހާ ހިސާބުން ނިންމާލާނީ. އަންނަ ހަފްތާގަވެސް އަނެއްކާވެސް ތިކުދިންނަށް މި ފިލާވަޅުގެ ބާކީ ބަޔާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.